ประกาศไปนั้น มันเป๋นบุญเป๋นกุศล นำย้อนกลับมา ต่อผู้ตี้นำธรรมะเผยแผ่ สบายใจ๋ก็หมายความว่าเวลาตี้มาใจ๊นั้นไม่เสียเปล่า เพราะมีญาติโยม มีท่านผู้ฟังติดตามฟังอยู่ตลอด ฉะนั้นอาตมาภาพจึงขอขอบใจ๋ ต่อญาติต่อโยมทุกท่านทุกคน วันนี้เป๋นวันศีลวันธรรม เป๋นวันศีลวันธรรม เป๋นวันแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เดือน 10 เหนือแรม 15 ค่ำ เป๋นวันตี้ตุ๊เจ้าจะต้องฟังปาฏิโมกข์กั๋น ก็คือก๋านทบทวนพระวินัย คือข้อห้าม 227 ข้อ นะ จะต้องไปลงโบสถ์กั๋น บางตี้ก็ว่าขึ้นโบสถ์ลงโบสถ์ ก็อันเดียวกั๋นนะ เอาละ ต่อนี้ไปเฮามาไหว้มาปู๋จาคุณแห่งพระรัตนตรัยก่อน เดี๋ยวก็ตั้งอกตั้งใจ๋ ตั้งสติ เอาข้อศีลตี้ตุ๊เจ้าบอก ไปพิจารณาว่า ศีลเฮานั้นผ่านมาบริสุทธิ์ก่อ ข้อไหนพลาด ข้อไหนมัวหมองเศร้าหมอง ก็ปัดสิ่งตี้มันเศร้าหมองออกไปอะ แล้วก็พยายามรักษาหื้อมันได้ใหม่ หื้อมันดีขึ้น ปู๋จารัตนตรัยพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตาเวระมะณี สิกขาปะทังสมาธิยามิ ศีลสิกขาบทนี้ให้ละเว้นจากการฆ่าสัตว์ทุกชนิด อทินนาทานาเวระมะณี สิกขาปะทังสมาธิยามิ ศีลสิกขาบทนี้ให้ละเว้นในการลัก การโลภ การโกงของคนอื่นมาเป็นของตัวเอง กาเมสุมิจฉาจาราเวระมะณี สิกขาปะทังสมาธิยามิ ศีลสิกขาบทนี้ให้ละเว้นจากการประพฤติผิดในกามในสามีภรรยาคนอื่น มุสาวาทาเวระมะณี สิกขาปะทังสมาธิยามิ ศีลสิกขาบทนี้ให้ละเว้นจากการพูดเท็จ พูดส่อเสียด พูดคำหยาบ พูดเพ้อเจ้อ สุราเมรยมัชฌปมาทัฏฐานาเวระมะณี สิกขาปะทังสมาธิยามิ ศีลสิกขาบทนี้ให้ละเว้นจากการดื่มสุราและเมรัย สิ่งเสพติดทุกชนิด อิมานิปัญจสิกขาปทานิ สีเลนะสุคติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ศีลทั้งห้าข้อ คุณจะมีความสุขถึงสุคติได้ มีโภคทรัพย์ได้ก็เพราะศีล จะถึงนิพพานได้ก็เพราะศีล ฉะนั้นเธอทั้งหลายจงสำรวจดูว่า ศีลของเราบริสุทธิ์หรือไม่ ต่อไปสวดมนต์ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนิมิตตัง อวมังคะลัญจะ โยจะมะนาโป สะกุณัสสะสัทโธ ปาปะกะโหตุ สุปินัง อะคันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคะลัญจะ โยจะมะนาโป สะกุณัสสะสัทโธ ปาปะกะโหตุ สุปินัง อะคันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อกันตัง สังฆานุภาเวนะ วินาสเมนตุ วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมาโต สิกขิสสะปิ นะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาราเสนะปะมัตถิโน โกณะกัมมะนัสสะ นะมัตถุ ภัมมะนัสสะ วุสีมัตโต กัสสะปัสสะ นะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักยะปุตตัสสะ สิริมาโต โย อิมัง ธัมมะเตเสสิ สัพพะทุกขาปะนุทะนัง เย จาปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อภิสุณามะหันตา วิตะสาระธา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินิ อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพะสะ โพชฌังโค สติสังขะโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สะมะทัคคะตา ภาวิตา บะหุลีคะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคา มุจฉิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ ภิปริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ตัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาปาทา ติณณะนัมปิ มะเหสินัง มัคคาอัตถะกิเลสะวะ ปัตตานุปปะติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริราหูปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปะสะเมนตุ เต สักขัตตั๋ว สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปาสะเมนตุ เต สิริฐิติมติเตโช ชยสิทธิมหิทธิมหาคุณาปริมิตปุญญาธิการัสสะ สัพพันตรายนิวรณสมัตถัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทวาติงสมหาปุริสลักขณานุภาเวนะ อสีตยานุพยัญชนานุภาเวนะ อัตถุตตรสัตตมังคลานุภาเวนะ สัพพัณณรังสียานุภาเวนะ เกตุมาลานุภาเวนะ ทัสสะปารมิตานุภาเวนะ ทัสสะอุปปารมิตานุภาเวนะ ทัสสะปรมัตถปารมิตานุภาเวนะ ศีลสมาธิปัญญานุภาเวนะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ จตุราสีติสหัสสธัมมขันธานุภาเวนะ นวโลกุตตรธัมมานุภาเวนะ อัฏฐังคิกมัคคานุภาเวนะ อัฏฐสมาปัตติยานุภาเวนะ ชลภิญญานุภาเวนะ จตุสัจจญาณานุภาเวนะ ทัสสะปรญาณานุภาเวนะ สัพพัญญุตญาณานุภาเวนะ เมตตากรุณามุทิตาอุเบกขานุภาเวนะ สัพพะปริตตานุภาเวนะ รัตนตยสรณานุภาเวนะ ตุยหังสัพพะโรคะโสกุปัททวา ทุกขโทมนัสสะอุปายาสาวินัสสันตุ สัพพะอันตรายาปิวินัสสันตุ สัพพะสังกัปปาตุยหังสมิชฌันตุ ทีฆายุตาตุยหังโหตุ สัตตวัสสะจีเวนะ สมังคิโกโหตุ สัพพะทา อากาสะปัพพะตะวะนะภูมิกังคามหาสมุทธา อารักขะเทวตาสัทธาตุมเห อนุรักขันตุ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิภะวันตุเต ด้วยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่น อาตมาภาพ ขออำนวยอวยปอน เอื้อแก่ญาติแก่โยม อุบาสกอุบาสิกา เฒ่าแก่หนุ่มก๋ำ ทุกท่านทุกคน นับตั้งแต่โอกาสนี้ไป ขอญาติโยมจงอยู่ปราศจากซึ่งเคราะห์ปี เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เคราะห์เหลียวซ้ายแลขวา สัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะอันตราย จงอย่าได้เกิดมีแก่คณะศรัทธาญาติโยม นับตั้งแต่โอกาสนี้ไปข้างหน้า ขอท่านทั้งหลายจงประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม มีความสุขกายสบายใจ๋ ขอผลบุญเกิดจากก๋านฟังธรรม ปกป้องคุ้มครองรักษาต้านตังหลาย เดินตางไปเหนือใต้ตกออกไก๋ใก้ ตุ๊กสลอกตุ๊กกอง ขอแคล้วคลาด จากภัยพิบัติอันตรายต่างๆ ขอมีชัยชนะกลับมา โรคาพยาธิอย่าได้มาก้ำมาก๋าย ขออยู่สุขกายสบายใจ๋ มากด้วยสติและปัญญา ขอจ๋ำเริญในกิจก๋านงาน และจ๋ำเริญหน้าตี้ยิ่งๆ ขึ้นไป อายุ วรรณะ สุขะ พละ ปอนอันล้ำเลิศอันประเสริฐนี้ จุ่งบังเกิดมีแก่ญาติแก่โยมทุกท่านทุกคน นับตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบันนี้ ท่านตังหลาย ตะวานี้ฝนตกเกือบวันค่ำ ตั้งแต่ต๋อนเจ๊า ต๋อนบ่าย ต๋อนสาย ฝนลงหนักเป๋นบางครั้งบางครา เบาบางไปเป๋นเตื้อ จ๋นเย็นมาก็ยังมีฝนตก เมื่อคืนก็ยังมีฝนตก ญาติโยมต้านตังหลาย ตะวาอุณหภูมินั้นมี 37 36 37 องศา ปัจจุบันบ่าเดี่ยวนี้ก็ 17 องศา ตั้งแต่เมื่อเจ๊าตะวาจ๋นเถิงวันนี้ ตะวานั้นฉันข้าวเจ๊าแล้วก็ไม่ได้ไปไหน มีญาติมีโยมทำบุญตานหาคนต๋าย ต่อจากนั้นฉันเพลแล้วก็อยู่วัด นั่งเตสน์ธรรม อรรถธรรม ปฏิบัติธรรม จ๋นแลงมาอาบน้ำอาบท่า ก็ไปกิจนิมนต์ไปเตสน์ในงานขาวดำ ณ ตี้วัดประตู๋ป่า อำเภอเมือง จังหวัดลำพูน เป๋นวัดของต้านเจ้าคณะอำเภอเมือง จังหวัดลำพูน โอ้ ขอบใจ๋ต่อญาติโยมเน่อ คืนตะวานี้โรงพยาบาลป่าซางเป๋นเจ้าภาพร่วมกับครอบครัวตระกูลชัยชนะ คนต๋ายอายุได้ 77 เป๋นพันโท ขอบใจ๋นักๆ ปี้น้องญาติโยมตี้ไปนั่งฟัง เป๋นระเบียบเรียบร้อย สงบตึงก๋าย สงบตึงใจ๋ สงบตึงวาจ๋า นั่นแหละจึงจะเกิดบุญเกิดปัญญา วันนี้ 2 ทุ่มปะกั๋นตี้วัดปางยางเน่อ ตำบลบ้านปง อำเภอหางดง ตะวานี้เหตุก๋ารณ์ต่างๆ นานา กรมอุตุเปิ้นก็ตึงเตือนเนาะ โอ้ พายุ อี่น้องนิพานี่รุนแรงเน่อ เอาประเทศของเฮาเดือดร้อนวุ่นวะวุ่นวาย กับอี่น้องนิพา ปี้น้องจังหวัดน่านหลายอำเภอ จังหวัดเจียงฮาย กาหลายจังหวัด เจียงใหม่เฮาก็ลับเลาะลับเลาะ แม่น้ำปิงบึนนักบึนลดบึนขึ้นนะ ฝนก็ตกซ้ำลงมาแถม ก็ระวังเน่อปี้น้อง ถ้ามันมานี่หนักนะ อย่าประมาทเน่อ ขอแสดงความเสียใจ๋ต่อปี้น้องอยู่ต๋ามชายแดน ติดเขมรนั้น ตะวานี้ก็เกิดยิงกั๋นขึ้นมาเนาะ ก็บ่ฮู้ว่ามันเป๋นจาใดนะ คนเฮานี่นะ เนี่ย มันขาดศีลขาดธรรม มันกั๋วบาปกั๋วกรรม ถ้าอยู่ตวยกั๋นเนี่ย ญาติโยมมีความฮักความสมานสามัคคีกั๋น กูไปหามึง มึงมาหากู ก๋านก๊าก๋านขายก็ม่วน กิ๋นงันก็ม่วน ยื้อแย่งแผ่นดินกั๋น เนี่ย มนุษย์หรือคนตังหลาย มันเป๋นจานี้ ความโลภ ความโกรธ ความหลง มันเป๋นกิเลสอันยิ่งใหญ่ใหญ่หลวง ขอปี้น้องทุกคนนั้นจงมีแต่ความปลอดภัย ขอหื้อตั้งอยู่ในหลักของศีลของธรรมแล้วจะมีความสุข สาธุชนญาติโยม ต้านผู้ฟังตังหลายทุกท่านทุกคน คนเฮานี้จะต้องอยู่ในพรหมวิหารธรรม มีเมตต๋า มีความปรารถนาดี มีความฮักใคร่กั๋น อยู่ตี้ไหนอยากหื้อคนอื่นเป๋นสุข ไปยื้อ บ่ไปแย่งกั๋น บ่ไปทำร้ายกั๋น มันก็จะมีแต่ความฮัก มีแต่ความสุข ฉะนั้นเฮาอยู่ตวยกั๋นตึงวันตึงวันเนี่ย ขอมีความปรารถนาดีต่อกั๋นนี่ มันก็ตึงสุขละ มีความฮักกั๋นก็สุขละ ใผตกทุกข์ได้ยากลำบากลำบนด้วยสิ่งนึ่งประก๋านใดก็มีความเอ็นดูกั๋น สงสารกั๋น จ้วยเหลือกั๋นหื้อป๊นตุ๊กข์ เพราะมีความเมตต๋า มีความฮักซึ่งกั๋นและกั๋น จึงจ้วยเหลือกั๋นได้ ฉะนั้นญาติโยมหันว่าใผลำบากก็จ้วยได้จ้วยไป อยู่ตวยกั๋น ใผจะได้ดิบได้ดี จะร่ำจะรวย จะถูกหวยขายตี้ดินได้สตางค์ ก็บ่ต้องไปอิจฉาต๋าร้อนกั๋น ใผได้ดีก็ยินดีตึงเปิ้น เมื่อเปิ้นได้ดิบได้ดี เฮาก็หื้อมีความสุข ปั๋นโจคปั๋นชัยหื้อเปิ้นตวย เอา ขอเฮงๆ รวยๆ ต่อไปเน่อ อยู่เย็นเป๋นสุขเน่อ หื้อมีมาก หื้อได้มากกว่านี้เน่อ อันนี้อยู่ในอิจฉาเปิ้น ขอหื้อเปิ้นแจ้ง เปิ้นสาบ เปิ้นเหมิดอะ เมียฉิบหายหมดอะ เนี่ย คนขี้อิจฉานี่นะ ศรัทธาญาติโยม มันเป๋นตุ๊กข์เหลือเปิ้นก็เน่อ นอนกระวนกระวาย มีคนนึ่งเรื่องจริง เปิ้นขายตี้ได้แสนป๋าย มันได้ 40,000 ป๋าย มันคอยเปิ้นขนาดอะ ตี้เต้าเดียวกั๋น เฮายังได้ราคาได้อี้ มันยังได้เป๋นแสน ตี้หาเต้าเดียวกั๋น แต่มันตี้อยู่ของตี้มันคนละตี้ เป๋นกำกึ๊ด เตียวก็ตุ๊กข์ นั่งก็ตุ๊กข์ ยืนก็ตุ๊กข์ กิ๋นก็ตุ๊กข์ นอนหลับก็กระวนกระวาย บ่ค่อยหลับค่อยนอน เพราะบ่ได้นักกว่าตั๋ว คนอิจฉาต๋าร้อนมันเป๋นอย่างเงี้ย ป้อออกแม่ออก ฉะนั้นใผได้ดีก็ยินดีกับเปิ้นเน่อ จะไปอิจฉาเปิ้นเน่อ ใจ๊อุเบก